যে কাম দেখাইছে বেটা, রাইত পাইতো। কিলা যদি পুরা করতা। না নিলে বেটা জানে মারিলি, বাবা, কাঁচা খাওয়াইছে না বেটা আমারে। ইয়ান থাকিয়া। আরে বাবা। বড় লোকর বাড়ি কাম না করলেও হয় না। লুয়া, আরে বা লুয়া। দুফা কামাইয়া 5 টাকা বাতি দিতা। হোটেল নাটাইয়া তুই যাইতো, তারা আর চেষ্টা করবে, সিটাইয়া বেটা হয়। ই রকম যাত্রী গো খানো গেল, খানো গেল, কইছিলাম তারে, কইলাম বুলে, ও, গরু গুনতার লাগি ঘাস কাটিতো, এক চিমটি, খানো রে, ও কমজাতর কমজাত। ওই হিনো কিতা করস? ও ভাই আসাই, ও ভাই আসাই। কিতা? কিতা তুমার গাড়িত লাগের না নি? তুমারে যে কইছলাম গরু গাইর লাগি ঘাস কাটিতায় এক বস্তা। ও আচ্ছা, আচ্ছা, কাটিলিমু তো। থুড়া রইদ খান্তা উঠতো চাইয়া। আবো রইদ উঠার বাকি রইছে নি? বেইল কতখান অইছে, গাড়িত লাগের না নি তুমার? এখন তুমি দরুর তলে অনো পড়ি রইলায়। না, ওখান রোদি দেওয়ার যাই, মুখে গাছ লাত, গেল যাই মুখ বস্তা। খালি সব সময় বেটা খালি তারিখ থাকে, খালি তারিখ থাকে। কুন বালা কাইল তোরে কইলাম বুলে গরুর লাগি ঘাস এক বস্তা আনিছি, গুজে উফা, গরু গাই গু। ও আচ্ছা, আজি আনিলিমু, ঘাস কালকু তোরা রইছে, এর লাগি হয়তো বেইল হোক, যাইমু, আবো কুয়া রইছে না নি? আর তুই ইয়ে করত নি, আমার গরু গরু হামাস নি তুই? কালকু ফাউরি ফাউরি হামাই গেছলাম একবার। দেখি, শব্দে হামাইস না, শব্দে হামাইস না। তুমরা বেটা ফনতি কুফা অকল, কমজাত অকল। তুমরা গরুর মাঝে হামাইয়া লেনু সুইট লাগবো, গরু গাই কেমনে দুধ কম দে, দুধ কমাইলিছে। জি স্যার, জি। আর গরুর ঘাস কাটিয়া আনিয়া ও উনো গামলাত রাখিস তুই, তুই গরু হামাইস না, গরু হামাইস না। তোর চাচিয়ে বার করি দিবা গরুরে অনো। জি আচ্ছা, আর হামাইতাম না। যা, দৌড় মারি যা, দৌড় মারি যা, ঘাস আনগি যা এক বস্তা। ও আচ্ছা, আচ্ছা, যে আর কি। ঘাস আনি দিলে। ও যাও, এখন অন্য আমার ধারে দিও বাদি, তার যাইবার জাগা নি। কিতা ইগুর জাত পাতর কুনু ঠাঁই ঠিক নাই। ইগুর ব্যবহারে বুঝা যায়, ইগু মনে হয় জাত কম, জাত কম, কম জাতর, কম জাত অকল। ইতা আসলে ফনতি, ফনতি, কম জাত খানোর। আমার গরু গাইও গি আমি তো কই। চিন্তা করতাম, ফাউরি ফাউরি আমার গরু গরু হামাই গেছে। গরু গাইয়ে দুধ দেওয়া কমাইলিছে, চিন্তা করতায় নি। আমি তো কই গরু গাইয়ে দুধ দে নাকি? কম জাত, কম জাত। ইগুর জাত পাতর তো ঠাঁই ঠিক নাই। ইগু কিরানি না তালুকদার না কিতা কুনতা বুঝা যায় না। ব্যবহারে তো বুঝা যায় ইগুর জাত কম। ইতা মশিয়ানি না কিতা, কিতা কইতায়। আল্লায় জানইন, যেছাতা অউক, ইগুর জাত বালা নায়, জাত বালা নায়। ইগুর যে দালিদ্দর, কুলা দালিদ্দর, গরিব, ইগুর দেখলেউ বুঝা যায় যে ইগুর জাতর ঠাঁই ঠিক নাই, জাতর ঠাঁই ঠিক নাই। চিন্তা করছইন, গুয়া এক জরাও খাইলায় তে বুকুত বান লাগি যাইন গিয়া। খাসা গুয়া, খাসা গুয়া, ইতা কষ বেশি এর লাগি লাগি যায়। চুন এক জরা, সাদা এক জরা। এই, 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 ও ভাই, আছাই গো। ও ভাই, আছাই। ও ভাই, আছাই। কিতা অইছে? মানুষ চকুত লাগে না নি? হাড়ি দি বাড়ি মারিয়া যাচ্ছে কি যে? আরে, আমার আঁচলো কিতা লাগি গেছিল, অউ ঝাড়া মারছি, এর লাগি গেছে। তুমার গাতে না লাগছে, তে কিতা অইছে? লাগতো কিতা লাগি? লাগতো কিতা লাগি? কিতা মনো করস নিজরে? তুই আবো ফুরা জাতো গেছত না, জাতো গেছত না, খিয়াল করিস। অখনো বাকি রইলো নি? সংসার করার অই গেল 4-5 বছর, তেও তুমার অখনো বাকি রইলো নি? তে 4-5 বছর তো কিতা অইছে? কিতা অইছে? নামখান খালি বদলিছে, তুই জাতো উঠিছত। আবো মুডে, মুডে একটা বেজাত রইছস তুই, জাত কম। কানো যাইতে ভাই? ও ভাই, থুড়া কাম আছে। কিতা কাম? কওয়া লাগবো নি তুমারে? যা, যা। কিছু মানুষ নু চকুত লাগে জানি, আচানক একবারে। আটিয়া যাইতে সময় নু আফাল দিয়া যাওয়া লাগে বুলে, আফাল দিয়া যাওয়া লাগে, চিন্তা করতায় নি। ও বেটি ইগুর খাসলত বা। ও আমি যা বুঝার বুঝছি। ইগু আমারে কইলা এই যে তালুকদার, ইগু তো দেখি আস্তা, ইগু মসিয়া থাকি আরো বাদ বা। ইগুর যে জবান আর যে ব্যবহার করে। বুঝছো? খালি ওতা ওতা। যাক আর ব্যাংক, যেসাকে হসপিটাল লইয়া যাক, কয়টা দিলে আইছি। ও তাও কয়দিন ফুতন। আমি বড় জাতর মানুষ। আমি ছোটখাটো কথাবার্তা যে সহ্য করতে পারি না, আমার মগজ টেঙ্গু অই যায়। আমার মধ্যে যাচ্ছি নাই তো। হাবু গোষ্ঠী দাদা, কোনো পরদাদা সারা খাতরা তালুকদার। কিতা বা, খসা তালুকদার? কিতা কইলে? খসা তালুকদার? মাত অইলো গিয়া, এমনে আইজ মগজগুলো আমার ঠিক নাই, বুঝছস নি? অউ বেটিয়ে উল্টা পাল্টা মাতিছিল, আর দিদিছি কয়টা দিয়া ফালাই আইছিল বেশ করিয়া। তুমরা তো কম জাত নানি, তুই তো, তুমরা কম জাত। এক কাম কর, পথে ঘাটে পাইলে আগে সালাম করিও। আমরা গরিব অইতে পারি, বুঝছস নি? জবান টেঙ্গা অইতে পারে, খসা অইতে পারি, জাত বড়। আল্লায় জাত যেখান ইখান আমরা দিলাইছে আল্লায়। তুমরা ছোট লোক, বুঝছস নি? একটু বাটে মাতিস। ই জাতালার জাতালা, বাজারো মুরগার দাম আছে, অইলে তুমার দাম নাই। তে জাত তুকাইরায় না নি? কম জাত নি আমি? তে কিতা, তে কিতা? হে? জাত তো আমরার উবি, আমরা তালুকদার। তালুকদার মাঝে মেইন যেগু, অরিজিনাল তালুকদার যেগু হগু, তোর দুলাভাইর হগু, আমরা দুইজনর যে তালুকদারি যেগু, ইগু তো সিলসিলায় তালুকদারি। বুঝছস নি? তুমরার লাখান ফনতি নায়। জাগে খানো জাগে আর কিতা কিতা কই দিমু, বুঝছো? মাথা খারাপ অই যাইবো। বইনগু, কাকু ভাইর লগে বিয়া দিলাইছো করি, জাতো উঠি গেছো ইলা ভাবিও না। বুঝছো না নি? তাইন তালুকদার, তালুকদার, তুমরা যেন কিরান ছোট লোক, ছোট লোক। বুঝছো না নি কিতা কইছি? তাইন যে তুমার বইনরে বিয়া করছে না, তুমার বইন যেন তালুকদার অইছে না, তান যেন তুমি, তান করে যেন তুমি তালুকদার অইছো, ইলা কিচ্ছু নায়। তুমার বইনরে বেটায় এলাও করে না। যাগি, যাগি, হর। তুমি কিতা করতা? কম জাত অইলে আমরা আছি, কম জাত। কম জাত যদি তো বা আলগা কুনু বস্তি বানাইয়া গালওয়ালা লাখান রইও, আমার দ্বারা দিও না। দোয়াই আল্লার, তুমরা দেখলে কুফা লাগি যায়। যা দুনিয়ার ঢং আর কি তুমার গেছে সারা। কি জাতালার জাতালা, তার চৌদ্দ গোষ্ঠী বনো আগিলা, হেও আগিলো। এখন হে জাত তুকার। জাতালার ঘরর জাতালা। কানো বা, টাকু ভাই বাড়িত নি? ওই দেখো চাই। জাতকুয়াল মানষর বাড়িত আইয়া লোক। সেন্টু পাইবা জাতর সেন্ট। ভালা লাগে, ভালা লাগে, মায়া লাগে। টাকু ভাই, বারো, বারোইয়া দেখো কে আইছে। তালুকদার নি রে? আল্লাহ ভাই। কিলা, কিলা আইলা? আলাইকুম সালাম। ও, কই তুমারে কই দেখছি না, দেখিয়া যাই গিয়া। সেন্ট তো বড় ভালা লাগাইছো বাড়িত না, কিতা লাগাইছো? না ফুল? ও, ফুলর গন্ধ করে। ইতা জাতুয়া মানষর বাড়ির গন্ধ আলাদা। কিতা করা, ভালা আছো নি? আছি আর কি, এক সুরতর বালা, বেশ বালা নাই। সাইডো বায় কম জাত, উম জাত ওটা লইয়া আছি। বেরিলি জইনতে ভাই, সাইডো বায় কম জাতে। আর তুমার তো আর দরশন মিলে না, দরশন মিলে না। আর ই বারে থাকি বইয়া মাতি দেখি, তুই কিতা করতে বালা আছত নি? আছি এক সুরতর, বুঝছো না নি? আমার ওলা কম জাতে বেরিলিছইন। গরো বেটি দেখবি, এগু মানে কম জাত। কইলা ইতা তালুকদার। এখন দিকে যে ব্যবহার করে, বুঝছো না নি? এগু বুঝ যায়, এগু মসিয়া মনে হয়, এগুর বাপ কিয়া মসিয়া আছলো, ওলা কন্ডিশন আমার। আমিও বড় জ্বালাত আছি। ওই, ইতা মাতিয়া লাভ নাই রে ভাই, ইতা মাতিয়া লাভ নাই। বাদে উবাইয়া সারা গপ করিলিতায় নি, ঘরে দিয়াও, ঘরে দিয়াও। আইয়ার, আইয়ার। আও, ইতা মাতিয়া লাভ নাই, মাতিয়া লাভ, নিজেও বড় জ্বালার মাঝে আছি, জ্বালার মাঝে আছি, বও, বও। ঘরর বেটি যেগু, ওগু তো জানরায় তুমি, কিতা করবা, হুনলেও আরো কুনবায় গুছা করিলিবো। ও আছি আর কি, সারা লইয়া এক সুরতর মোটামুটি আল্লায় রাখছইন। ও ভাই, তুমার হালাও রে ভাই। আচ্ছা। তাইলে এগে বালা ঠিটকামি করে দেখি আমার লগে। ও দূর, ইগুর মাত মাতিস না, ইগুর মাত মাতিস না। হালা, ইতারে হালা কইলে ইজ্জত যাইবো, ইজ্জত যাইবো। ও বেটি এগু বিয়া করিয়া কিবা আচ্ছা, নিজর ঘরো আনিয়া মোটামুটি এক জাতত তুলিয়া। হে যা, হে অইছে জাতত যাইতো কি? ঠিক না, আমার লগে। চিন্তা করতরায় নি। ইতা কম জাত, ইতার মাত মাতিস না। ও নিজে দেখ আগে খানা লাগি গেলাম, বেড়া লাগি গেলাম, লাগিয়া গিয়া হামাই গেছি কম জাতো। আর নইলে নিজে কিতা অন্য বিয়া করতরা আসলাম নি। না, আমি নিয়ে অবাক অই গেলাম। তো যাই হোক, এখন যে কামে আইছলাম। আচ্ছা। ও মেসাব একজন খাওয়াইতাম পারলো, মাত্র একজন খাওয়াইমু। আস্তা গাঁওর মাঝে এক তালুকদার মেসাব, আর সারার বা বেড়া সারা আল্লাহ, ইতা তালুকদার না কিরান কুচ্ছু বুঝাই না। না, না, ইয়ে বাই বেজালি মেসাব অকল বাদ দে, বিয়া করতে পারবা। খাঁটি তালুকদার। ওই। খানদানি তালুকদার। ওই, ওই, ওই। ও তানরে আমি দাওয়াত দিছি, তাইন আইবার। ও আস্তা গাঁওর মাঝে আমি তুমারে দাওয়াত দিছি, দাওয়াত দিতাম আইছি। ও দুইজন মানুষরে, আমার দুইজন মানুষরে খাইলে আমার দোয়া কবুল অইবে, আমি জানি। আচ্ছা, আচ্ছা হোক, আল্লাহ যেবা করে, আল্লাহর হাওলা কুন দিন? উফ, কাইল বিয়ালে। কাইল বিয়ালে, আচ্ছা, আল্লাহর হাওলা যাইমু গি আর কি, মাদানে না? ও, মাদানে। আচ্ছা, সারার বাদে মাত অইছে, ও যা জিয়াফত ইতা খাবাইতায়, ইতা আল্লাহ সদকা 2 টেকা দিতে অইলে নিজর মনে যেন মানে অনো দিতায়। ও, ওলা। ইতা ওই যে ও কম জাত মসিয়া টসিয়া ইতারে দিয়া কিতা করতায়? খাইয়া গিয়া বারে গিয়া কইবো মজা অইছে না, লবণ অইছে না, ইতা, তে ইতারে খাওয়াইয়া দাও। ইখান মেইন কথা, তুমার ইগুন ফসে না, তে ইতারে দিয়া অইবো নি, দিয়া অইবো নি। ওই, আচ্ছা হোক, বালা করছো, বালা করছো, যাইমু আল্লাহর হুকুম অইলে, আল্লাহ যেবা তুমি করে। না গেলে আমি আবার যতদিন গেছো না, তাহলে মেসায় পড়া আরম্ভ করতাম না। আমি কারণ মেসাবটা কইছি পরিষ্কার। আচ্ছা, বালা করছো, বালা না, মিয়া সাব বেটাও আমরার ইয়র মাঝে আছে। খাতরা তালুকদার। আচ্ছা, অইছে, বালা অইছে। আর তোর ছোটটা ইগুন তে কিতা কথা? ইগুন তোরা আমার বদলা, ইগুন তো দুই মুড়িলে অই গেছে না নি? তালুকদার আর বেটি, ইগু মনে হয় মসিয়া। ইগু চেহারা আর ই খাসলতে আর ব্যবহারে মসিয়া লাগে আমার কাছে। কইছইন তালুকদার, আমি তুমারে কইলাম তো। ও। আর ও হুরুতাই ইগুন তিন মুড়িলে অই গেছইন, বুঝছো না নি? মসিয়াগিরিও করইন, আবার তালুকদারিও করইন। সৌদি আরবেও করইন, আবার খবিসিও করইন। তাহলে আমি বড় জ্বালাত আছি। ও, আমার তো হামলা এগু, ইগুলো ওলা। আমি নিজেও জানি না, ইগু যে তালুকদার না, কিরার না, মসিয়া না কিতা, সামার। ও বেটা আব্দুল সালাম। ও ভাই আয়, ও ভাই আয়। কিরান, ওর ঘরর কিরান। ও ভাই আয়। ডাকিলা নি? সালাম আলাইকুম। কিতা, কিতা করাত আছলে তুই? ও হুরকি বারা তো গরু ঘাস না রেডি করিয়ার। হাঞ্জা সময় জাল দিতাম। আচ্ছা, বালা করছত, বালা। ইয়ো করলে ও কিতা কইন? তোরে কইলাম যে গোবর অগুন গাতো ফালাইতে, ফালাইতে নি? জি স্যার, ইটা তো শেষ করিলিছি বিয়ানে। আটতিলেও দিলাইছি ফালাই। বালা করছত, বালা করছত। আর গরুর গাই ঘরো থাকাকালীন অবস্থায় হামাইস না রে বাবা। গরুর গাই বার করি নিয়ারলে গরম। ওই, ওই, দুধ বন্ধ করিলিবো, দুধ বন্ধ করিলিবো। বন্ধ করিলিবো, বন্ধ করিলিবো। ইতা কম জাত, কম জাত, ইতার উপরে চাইর আনার ভরসা নাই। চাইর আনার ভরসা নাই। জি, আচ্ছা, চাচাজি, ঘরো হামাইতাম না। তোর বাপে বেটা জিও মনে, কিতা দোষ হলো আল্লাহর গেছে যেন তোমরা তো কম জাত অইলায়? ইটা তো আল্লাহর হুকমে চাচাজি, আমি আর কিতা কইতাম কইন চাই, ইটা তো খোদায় যে যেলা বানাইছে। ইটা ব্রিটিশর নানি গুলামি করতা তো। ও নাই কম জাত আইছে। হয়। ছি, ছি, ছি। আচ্ছা, হরি যা রে বাবা, হরি যা, ওটা হরি যা। ওই, আয়, যা গি, যা গি, যা, যা। আচ্ছা, আচ্ছা, আচ্ছা। ইয়ো, ও দদু আসান ফালাইস রোদিত। আচ্ছা, ফালাইয়া। দদু আসান রোদিত ফালাইস। যা। দেখতে বুঝা গেছে ছোট লোক। চেহারা দেখো। ইয়া আল্লাহ। নাউজুবিল্লাহ মিন জালিক। আচ্ছা, কাকু ভাই, আমি যাই গি। আমার আবার দৌড় আছে। বুঝছো না, তোরা মাংস উংস তো ব্যবস্থা করলাম, ওইটা করছি না। যাইতে গি নি, যাইবায়, চাও একত বিড়ি খাইয়া যাইবায়। ও তোর বাবিও মনে কয় কিতা খামো খানো। ও, খামলা ফুয়াগুরে কইলে চা দুই বিড়ি। আস্তাগফিরুল্লাহ, কাকু ভাই, ইয়া আল্লাহ, সুবহান। আমিও তো গরিব অইতে পারি, গরিব অইতে পারি, আল্লায় গরিব দিলাইছইন, বুঝছো নি? কিন্তু অত কম জাতর অইতে আমি খাইতাম না, সোয়া। না, নিজেও খাই না, নিজেও খাই না। আমি আরো তোর লাগি কইছলাম, ও নিজেও সারা দিন থাকি এক হিসাবর উফা আছি, ও রোজার লাগান আছি, ওগুয়া এক জোড়া আরো বিড়ি এক টান খাই, আর কুনটাও খাইয়ার না। ও, না, তোর বাবি রাত বরানলে ফিতরা হওয়া যত না কাম করতরা, এর লাগি কইছলাম বুলে, চা দুই কাপ দিলাইলো না। না, না, খাইয়ার না, আমি আর যাই গিয়া। এইটাই কি নি? আচ্ছা, তে যাও, আল্লাহর আল্লাহ, কাইল দেখা অইবো। আসসালামু আলাইকুম। আলাইকুম সালাম। আল্লাহ, মাঝে মাঝে আইও, আইও। আমার আর কিগু আছে ওলা, ই গাঁওর মাঝে জাতালা। সাইডো বা ডাইনে বাবু হাবুগুলি বেরিলিছুন কম জাতে। কিছু বুঝবাইও, কিছু চাওয়াচিতা করিও। আচ্ছা, আইমু। জাতর মান গাদ্দায় রাখে, একটা কথা আছে নানি। যেছা তাও, ইগু মানুষ এমনে বাদ অইতো পারে, কমিন কমজোর অইতো পারে, গরিব অইতো পারে, অইলে জাত ঠিক আছে, জাত আমার লগে টক্কর দিলা জাতো, ওটার লাগি একটু বালা লাগে। সারা গাঁওর মাঝে তার লাগান জাতালা এগু নাই। আর তার বাপ চাচাও খুব জাতালা আছলা, যে জাতালা ইটা হিসাব করলে মনে হয় আমার থাকি দেরিয়া অইযিবা। আচ্ছা, হোক, যেছা তাও, হে আর ও এখন গরিব অইগেছে, অইলেও তো কিতা করবা, নিজর লগে একটা কথা আছে নানি, জাতর মান গাদ্দায় রাখে, নিজেও চাওয়াচিতা করা লাগবো। আল্লায় দিছইন নিজর, যেটা দিছইন লাখ লাখ শুকরিয়া, ওটা ও জাতালা যেগুন দুগু চাইরগু আছইন, ওতারে লইয়া খাইয়া মিলিমিশি মইলেও মরি গেলাম গিয়া। জান দিলাইমু অইলে জাতর মান ছাড়তাম তো আর পারতাম নায়। বাপ দাদার সিলসিলা আছলা সারা তালুকদার, আর নিজেও ওলাখান। ও আল্লায় যেবা করে যা আছে, ও এরু জাতালা যেগুন আছইন, ওগুনরে লইয়া খাইয়া চলি ফিরি, মইলেও মরি গেলাম। তে ও জানখানে আরাম পাইবো, শান্তি পাইবো, মইলেও আরাম পাইমু। কমিন কমজোর অবি কিরান ইতার লগে চলিয়া পারতাম নায়, ইতার লগে চলিয়া পারতাম না। ও বেটা সালাম। কিতা গো, সালিমা? কই বে তুই, এদিকে আয়। ও, আছি রে গো, আইয়ার। কই থাকস? সারাদিন খালি কাজ না, কর, ভাত খাইতে নাই নি? দলু আছে না, আটাইয়া শেষ করি, এখন বাসে দিলাইছি। কিতা রাখছো? খালি কাজ করলেই বনিয়া, ভাত উত খাই আর। ও চাচি মাই, ভাত তো আমি চাইরটা খাইলিছি রে গো, আর শরীর কত এটা উমায় তাপে মারের 3-4 দিন তনে। সারাদিন খালি কাজ কর্ম করলে অইবো নি, ভাত উত খাইতে নাই নি? শরীরর অবস্থা কিতা বানাইছস? আই গো, ভাত আমি আর এখন খাইতাম না, বাদে খাইমু। এবুটা পানি দিলাইও আমারে। বো, আমি পানি লই আই। আচ্ছা রে গো, তো বালা মানুষ। আমার চাচা ওটা জাত লইয়া আছইন খালি ফালাফালি করতা। নে রে বাবা, পানি খা। ও, আনতে নি মা। কিতা করো? ও, হেরে এক গ্লাস পানি দিছি। পানি দিছো? পানি খাইতো পানি দিছি। গল্লাত দেখি ওগুত লইয়া আইলে তুই। কেনে, কিতা অইছে? কিতা অইছে কি? তার আগলা গল্লাস আছে, তার গল্লাসো তুই পানি দিতে, তুই ইগুত দিতে কিতা? তে কিতা অইছে? তে আমরাও তো গল্লাসো খাই, এও তো মানুষ, আমরাও তো মানুষ। তে মানু অইলে কিতা অইলো? মানু অইলে কিতা অইলো? অউ যে মানে যে কোন জাতর মান গাদ্দায় রাখে, তুইও যে হগুর লগর যে এর লাগি বুধবাইয়া দরদ উতলি যার গিয়া। তার গল্লাস আছে, তার ওগুত দিলে না, তারে পানি। ইতা কম জাত, কম দরব, ইতা খাইতা কিতা লাগি, আমরা যেটা গল্লাসো পানি খাই, ওটা খাইতো নি হে? চাচাজি, চাচাজি, ভুলটা আমিও করছি। চাচিরে আমিও কইলাম ওটা পানি দেওয়ার লাগিয়া। কইলেও বালা বেটা, তোর পানির তিরাসে ধরছে, বালা কথা। ফুরকিত গিয়া খাইতে পারতে না তুই, অনো কইলিস তোর চাচিরে। বালা কথা, তাই আনিয়া দিত, তে তো হগুত দিত না নি, তোর গল্লাসও দিত না নি। অনো তার যে বালতি এগু আছে বড়, হগুত দিলে না। আচ্ছা, চাচাজি, চাচিরে আর ইবার বকিও না রে বা, দুষটা আমিও করছি। মাই গো। আচ্ছা, ন। আর দিও না আমারে তে বলে। দরদ উতলিয়া উঠের একবারে। তার বেটার গল্লাস আছে, তুই তার ওগু দিলে না। আচ্ছা, ভুল অইছে, যাও। ইবা কানো যাস, এই, ইগু লইয়া ইবা কানো যাস? গ্লাস রাখতাম না নি ঘরো? ইগু ঘরো আর রাখিস না, অনো তো, অনো তো। ওগু ধইয়া মাঞ্জিয়া এর বাদে ঘরো আরাইবে, ধইয়া মাঞ্জিয়া ঘরো আরাইবে। আচ্ছা, তুমি ঘরো যাও, আমি একটু কেরে লইয়া বিছরাত যাইতাম, থুড়া কাম আছে। চল রে বাবা। ফট করিয়া আইও, বিছরাত গিয়া ইনো গফো লাগিও না। যেটা কাম করতা কাম হারিয়া জলদি আইও, দৌড় মারি আইও, কাম কাজ আছে মেলা, কাম কাজ আছে, মাদার পুরো যাবি। চিন্তা করতাম নি, সাইডো বাই, নালে পাতাইতে বেরিলিছইন কম যাতে। আর ও যেটা ফোনতি, যেটার মুখ দেখলে কুবা লাগে, ও আল্লাহ রাইত পাইলো, এর বাদে তুমি ওটার মুখ তুতা দেখার লাগে, তুতা দেখার লাগে। আল্লাহ এক বিপদর মাঝে ফালাইছইন। বালা যা জাগাও পাইয়ার না, এক জোড়া নইলে বেশি আসিয়া গেলাম কি? আসসালামু আলাইকুম। আলাইকুম সালাম। ও, আফারে নেওয়াত আইছি। কেনে রে? মতন বাড়ি যাইতাম, আফারে লইয়া যাইতাম, আব্বায় কইছে। কিতার লাগি নিতে? পাকানি তো আর কি। পাকানি, তুমরারে না করলাম যদি ইগুরে নিতায় না, ইগুরে নেওয়াত আইতে না। তাই বালা আছে, সুখে আছে, সুখে আছে। তোমার আমার খালি খুঁজাই বেড়াই মাতো, উতার লাগি তোমার বাড়ি আইলাম। তখন নেওয়াত আইলাম তে আর 14টা। তোরে কে গিয়া কইছে আমার বাড়ি আইতে? তুই আমার বাড়ি কানো আইস না রে ভাই, আমি মূলেও না করছি, মূলেও না করছি। তুই নিজে চিন্তা করি চাইয়া দেখো যে সারা গাঁওর মাঝে আমি বেটা একলা অইলাম কি তালুকদার, মোটামুটি এক জাতালা মানষে চায় সম্মান দেইন। ও যে তুমরা, তোর বইনরে জাতো উঠাইলিছি করি, তুই মনো করস নি, তুমরারেও পারিলিমু আমি। তোর বইন এগু বিয়া করিয়া তো আমি বিপদি বনছি। হেতু যদি জানতাম যে তুমরার জাত কম, তুমরা কিরান তে, আমি বিয়া করলে আসলাম না। দোয়াই আল্লাহর, দোয়াই আল্লাহর। বুড়ো অইছে, ইলা ও মানুষ অইবার বহুত দেরি আছে। কিতা কস? তুমি? এই, কিতা কস? আমারে চকুত কিতা মানু লাগের না নি? মানু লাগের না নি? মানু না দেখিয়া নি তুমরা বলিয়া তুমরা রোগো দিছলায়। ই তো দেখিয়া দিছলাম, অইলে অত নিচ তলার মানুষ ইতা দেখছি না আগে, নাইলে তো অইলো না মানে। তুতা করিস না, হরি যা, হর, হর, হর। যাইতাম তোমার বাড়ি। আমরা বাড়ি যাইস না। কেনে? আমরা বাড়ি কানো যাইস না, আল্লাহর ওয়াস্তে যাইস না রে বাবা। কালকে নিয়ে আইলাম আফারে। আমি যদি না করলাম। কইয়ার তো কালকে নিয়ে আইলাম। আমার তো ইজ্জত আছে না নি তুড়াতুড়ি গাঁও দেশো। কোথাও মানে মাতামাতি করইন, কম জাতর বেটি এগু বিয়া করছো, বিয়া করছো। আর নিজে বিয়া করিয়া বেটি এগু কিবা জাতো উঠাইলাম, এখন তুমরাও যে বাটে লেটফেট আরম্ভ করলায়, আমার আর রইবো নি অনো ইজ্জত কতখান আর জাত কতখান রইবো নি? তুমরারে মূল কইছি বুলে, তুমরা কম জাত, তুমরা আমার সিটে দাঁড়ে আইও না, ইয়ো করিও না। তোর বইন বহুত বালা আছে আমার বাড়িত। ও তোমার বিয়া দিয়া কত বেইজ্জত অইলাম মানষর সামনে। কিতা বেইজ্জত? তোর আর ইজ্জত, তোর ইজ্জত কতখান আছে নি? আছে নি? তুমরা তো মাতাইস না, হুদাল্লা ফুল মাতাইস না, বুঝছো নি? তুমরা যে মূল্য যে কম জাত, যে তুমরার ইজ্জত নাই, খাল চামড়া নাই, কুন্তা নাই। ও তার লাগি দেখি আর খুব ইজ্জত, মানষে খুব বালা কইরা তোমার তান্ডে। তুই কিতা বুঝা যার সারা মানর ঘরে ঘরে আটিয়া মনো কয় আমার সম্পর্কে তুই জিকার ফুয়া করস না কিতা? জিকার করি না, মানষে উল্টা জিকাইন। অইছে, তুই তা করিস না, যাগি, যাগি, আল্লাহর ওয়াস্তে যাগি রে বাবাই। যা, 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 হর, হর, হর। যাইতাম না তো। হর, হর, যা। আমার ই পথ খানে দি তুই আইস না রে বা, যা, হরি যা। চিন্তা করতাম। ও মিনত খানজি করিয়া কইলাম বুলে হিদিন, তারে কইলাম, তার বাপরে কইলাম, কইলাম বুলে, ইগু বিয়া দিলাইছো বা এক বেবাটে নিজেও লইয়া আইছি, সায় শান্তিতে আছে, সুখে আছে, চৌধুরী ঘরো আছে, তালুকদার ঘরো আছে। এর বাদে অন্য চিন্তা করতায় নি। আচ্ছা, যাইতাম আসলো এখান আর যাইতাম না, মিজাজটা নষ্ট করি লিছে, মিজাজ নষ্ট করি লিছে। ইগু আইছে, ও পথে দিয়া আইছে, ও কম জাতগু। সারা পথ নষ্ট করি ফেলাই, যাইতাম না, ইবায় আইজ আর। আর মেঘুক দিলে ও দোয়া অইবো, এর বাদে যাইমু। আল্লাহ যে বা করে। হেক। বারো ইসলাম বড় গো আমা করি, কইলাম যাইমু, যাইমু। আর যাইতা এখানো, যাইতা এখানো, পয়লাও মনুষে চইলিছে, কম জাতে, কম জাতে। হিগুরে কইছি বুলে, তুই টেলিফোন করি কইস তোর ভাই, ওগুরে ভাই আমার সামনে পড়তো না, সামনে পড়তো না। হে নাই অন্য বাটাইও, মাই গো মাই। খালি দুলাভাই গিয়ে ঠেকিছে, না লাত মারি ফাটাইলাম মনে। জাতালার ঘর জাতালা। ধুর, কিতা লাগি যে ও তাই বিয়া দিছিলাম। বুড়া, বুড়া। আজকে তাই মুলা ফালাই দিছি চাচি, আর ফরাসি গুনো ফালাই দিবার কাম। হয়, মুলা এগুন তো রে দেখিয়া কিরম লাগে, তে পানি উনি দিস, আমার তো টাইমও মিলে না। ও দিমু ইনো যে টান জাগা, পানি বেশ করি দেওয়াও লাগবো। ও বিয়ালেও দিমু আমি। কিতা গো, এখান থাকি আও? ওই তো গেছলাম একটু বিশ্রাম। উবাও। কিতা, কিতা অইছে? না, কইয়ার কানো গেছলায়? ই দেখি আবার কম জাতগু লগে। কিছু মান সম্মান খেয়াল রাখিও, বুঝছো না নি? ওর কম জাতগু লইয়া আইরায়। কম জাত অইলে কিতা অইছে? এগু কিতা মানুষ নায় নি? মুখ সামলাইয়া কথা কইও। ও, সুরে সুরে আলি। এক চুরে বিয়া করে আর চুরর হালি, জাতর ফাঁস গাদ্দায় রাখে। ও বুঝলাম এখন আমি। এই বেটা, তুই যেন অত জাত জাত কররে, তুই যুদি অত জাতিলা অইতে, তে রাস্তাঘাটে বেটিন্তর লগে কেমনে মাতস রে? তুই তো এক নম্বরের কম জাত। মাই গো মাই, দেখছো নি বেটির জবান? যেমন কাঁচা ইট, ইটাই রে ছাড়ের। মাই গো মাই, কম জাতর তুকার উগালে দারে গো। খালি টাকু ভাই আমারে মান সম্মান দেইন, ইজ্জত দেইন। বুঝছো নি? আর না অইলে আর নাইলে কিতা কস? কিতা কস আর নাইলে? কিতা করবে তুই? ই, যাওগি, যাওগি রে, যাওগি। আর কিতা কই দিমু, যাওগি। চলো গো, যাওগি, চাচি। যাওগি। চাচি, আমরা যাই, চলো। কমিন কম জাতর লগে মাতাও ঠিক নায়। যাও। আল্লাহ রে, মুখ নাই যেমন লুক্কা রে। আস্তাগফিরুল্লাহ। কম জাত যেন কইতে, কম জাতর জবানও টেঙ্কা। তবে আমি ইখান ছাড়তাম নায়। টাকু ভাইরে পাইলে, আইজকুর ভিতরে আমি তারে ইখান চিনাই লাগবো বলে, কম জাত বেটিগু খেদাইবায় না কিছু এখান করবায়। ছি, ছি, ভাই গো, বেটি তুকা। ইগুরে বাড়িত যাইতায় কিতা? বাড়িত যাইতায় কিতা? ইগুর জাত কম। এর বাদেও পয়সা কয়গু নিছি আইজ কত দিনর, দিত করি কুনু নাম নাই, নাম নাই। ও টাকু ভাই। হ্যাঁ। টাকু ভাই। এ রে। আসসালামু আলাইকুম। আলাইকুম সালাম। কিতা রে? ইয়ো তো পেরেশানি দেখি, কিতা অইছে? ও, তুমারে তো কেউ পাইয়ার না, বুঝছো নি? ওবা হুনছি ওবা আইরায়। ও, আমি ওবাদি আইছি তুড়িয়া, আইয়া তুমার বাড়িত গেলাম না পাইলে। বউত, বউত দুঃখ পাইছি টাকু ভাই। কেনে রে? কিতা অইছে? ও রাস্তাত বিচার সাইডে। তুমার বেটি আর কামলা ফুয়াগু। আচ্ছা। দেখি ঘুরাঘুরি কররা, বুঝছো না নি? কুদাল লাগান কান্দো। বুঝছো? আমি দেখি, আমার তো দেখি আমার সেন্টিমেন্টও আইছে। কারণ কানো জাত আর কানো জাত। অয়। আসমান আর মাটি। হ্যাঁ। বুঝাই যায়নি? হ্যাঁ, তে আমি বাদে দেখিও তো আমার ধরি লিছি। আচ্ছা। কারণ টাকু ভাইর বউ। হ্যাঁ। আমি অখান কইছি, "ভাবি, কিতা ব্যাপার? ই কম জাতর ফুয়াগুলো কিতা লাগি?" ভুল করছি নি আমি? না, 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 হাছা কইছত, হাছা কইছত, বাদে কিতা অইছে? আমার জাগাত বেজ্জত। মারি দিলাও নে খালি। আমি ডরাইয়া হরি গেছি। হাছা কছ নি? ও ওলা ব্যবহার করছইন আমার লগে। ও কামলা ফুয়া দে আমার জাত তুলিয়া বউত মাতছইন। তালুকদার জাতরে গালাগালি করছইন, তালুকদার জাত। ই কিতা কছ? আমার তো গুছায় কিতা যে কর, হাছা হাছা কছ নি তুই? ওলা গালাগালি অখন মাত্র তারা বাইরে গেছইন। হ্যাঁ? আমার মান সম্মান শেষ। আমার তালুকদাররে গাইল দেওয়া মানে আমারে গাইল দিছইন নি, তুমারে গাইল দিছে। অয়, আমারে দিছে, আমারে দিছে। বিয়ার না তুই। তোরে গাইল দিছে মানে কিতা? আমার জাতরে গাইল দিছে। চিন্তা করতরা নি। আমার জাতরে গাইল দিয়ানি মানে কিতা বুঝবায় নি? বিয়া তো ঠিক না। আল্লাহ দুয়াই দে, কিতা করতাম, কিতা, ইতা বাড়িত গেছইন নি, দেখছস নি? বাড়িত গেছইন, বাড়িত গেছইন। আয়, তুই আমার লগে আয়, লগে আয়, উচিত বিচার করমু, ই বেটি আর রাখতাম না দরকার। না, না, রাখলে না, দেখা। চিন্তা করতে নাই। ই বেটি রাখতায় না। না, না। মারতে দিছইন না, মারতে দিছইন, চিন্তা করতরায় নি, জাত তুলিয়া গালাগালি করিলিছে। তোরে গালিয়ানি মানে কিতা, মানে আমারে গালিয়াইছে। আমারে গালিয়াইছে কিতা, মানে আমার জাত গালিয়াইছে। ওই, চিন্তা করতরায় নি। আয়, তুই আমার লগে আয়, উচিত বিচার পাইবে, আয়, উচিত বিচার পাইবে। চিন্তা করতরায় নি। আলু উলু চাইরটা লাগাই দে নি। আলু লাগাইলে চাচি ভালা অইবো। কিন্তু জাগা টান না নি, সাফরগঞ্জি আলু তো লাগাই দি। আমিও কইয়ার আলু লাগাইলে ভালা আছিল, কিন্তু আমি তো যত্ন করতে পারতাম নায় রে, ঘরর যে কাজ। ইতা যত্ন কিতা চাচি, পানি আর তো ফার্মো তো ইয়া দিলাইমু আনিয়া, ইউরিয়া সার তা কিছু আনিয়া। চাচায় বড় ভালা পাইন আলু। চাচারও তো খেয়াল রাখোস, কিন্তু চাচায় তো তোরে ভালা পাইন না। ওরে গো চাচি, তুমি তো আমারে যথেষ্ট মায়া করো, আমি বুঝি। অইলে চাচা, তোরা তো তোরা যে জাত লইয়া মাতইন রে গো। কিতা ব্যাপার? কিতা? আসসালামু আলাইকুম। কিতা? কিতা, কিতা, ইনোর কইতাম কিতা, কইতাম কিতা, কিতা লাগছে ইনো? ইফাকা দি ফালিয়াও দেখি কিতা, কিতা অইছে? ওই, ওই। হ্যাঁ? কিতা অইছে? কিতা অইছে আবার? হেরে একটু বাতাস দিয়ার, হে কাজ করি আইছে ইয়র থেকে, বিচর থেকে। তে কাম করি আইছে করি তুমি ফাঁকা দি ফালিয়াইতায় নি তারে, ফাঁকা দি ফালিয়াইতায় নি। তুই তারে কিতা গালিয়াইছস? হে কিতা মানুষ নায় নি? ওই। তুই তারে কিতা গালিয়াইছস? কিতা গালিয়াইছস? কত আমার গাইলাইলা, গাইলাইলা কোনো অসুবিধা নাই। আমার জাত তুলে গেলে, তালুকদাররে গাইলাইছি। চিন্তা করতরায় নি, তালুকদাররে গালিয়াইছত মানে কিতা? মানে তুই আমারে গালিয়াইছত। আর আমারে গালিয়ানি মানে কিতা বুঝবায় নি? তোর আর বিয়া অওয়ার জাগা তো অইছে নি? নাই, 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 ইতা শেষ, ইতা শেষ, ইতা শেষ, ইতা কোনো লাইন নাই। কোনো মুফতি দুনিয়ার বুকুত কোনো মুফতি নাই, ই বিয়া টিকাই যায়, কোনো মুফতি নাই। অন্য সামনে উবাই থাকছত কিতা লাগি? বারো অন থাকি হট, অন থাকি হট, হট সামনে থাকি। হে গো, হুন চাই, হুন, বুঝবাইলাম না। ও যে কান্দলা, ও যে কিরান কমদা তো বুঝে, তুই যে ফালিয়াইতে আর পান দান দি, পান দিছত, যে ইয়ো করিয়া। তোর হুয়াত পড়ি জানি তোর, তোরে এই দিন কইলাম কিতা, কইলাম বুলে, ইগুরে, ও যে পানি দিলে, তুই আমরা খাইবার গল্লা যো। ও তুই খাইলে কিতা বুঝ যাই গুরে? ইগু কমদা তোর গেছে আনিস না। আর না, আমি ওকে খাইছি নি। তোমার কোনোদিন কোনো কে গুয়া খাইছইন না, গুয়া খাইছইন না। তে ইগু খাইছে, তে ইগু মানুষ না নি? খাইছে তে কিতা অইছে? আমার চকুত ইগুরে মানুষ লাগের না নি, মানুষ লাগের না নি? তুমি আমারে কইয়া দিতায় নি, ইগু মানুষ না গরু? তুই আমার বাড়িখান থাকি বারইয়া যাগি দেখো, বারইয়া যাগি। যেগে আমার জাত তুলিয়া মাতিলায়, জাত বুঝে না। ইগুদি কিতা করতাম? মনো করতাম বুলি কম জাত থাকি আনিয়া মনো কয় নিজে জাতো তুলি লিছি। ও, দইলে যায় না মইল, মইলে যায় না হাতর টাকু ভাই। ওই মানে যে কইন, জাতর মান গাদ্দায় রাখে। ও যে ইগু যে মূল্য কম জাত যে, ও কম জাতর খাসলত করে তো। ওই, ওই। চিন্তা করতরায়। সাইড, সাইড মারো, সাইড মারো, বেরিন তোর বাপ না দিলে, যা, আবার, আবার জাতিলে। এই, ইবা কেন যাস? ইবা কেন যাস? ও ভাই, আয়, ঘরো আইবার দরকার নাই, শব্দে আইস না আমার ঘরো। আমার ঘরো শব্দে আইস না। অনো তো ফাঁকা ওখান তো অনো। অন তো, ইখান দইয়া ঘরো আরাইমু। যা, বাড়ি থাকি বারইয়া যা। যা, কুন্তা নিবার দরকার নাই, যা। যা। যাও, যাও। চুপচাপ যা। চুপ, হউ ভাই, বস, হউ ভাই, হউ ভাই। চিন্তা করতরায় নি। জাত তুলিয়া গালাগালি করে। তোরে গালিয়াইছে মানে কিতা? মানে আমারে গালিয়াইছে। আমার জাতরে গালিয়াইছে। করে দি ফিরিয়া চাইস না, যা। হ, যা। চিন্তা করতরায় নি। আল্লাহ, আল্লাহ। জানো ধরিলিছে রে বাবা। গুল্লিগুন খাইলেন চাচাজি? ও গুল্লি খাইছি, গুল্লি খাইছি, গুল্লি খাইয়া কিতা অইতো? হ্যালো, টাকু ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আইছো নি তুমি? আসসালামু আলাইকুম। আইছো নি? কিতা অইছে তোমার? কিতা অইছে না ওখান কো। কিতা অইছে না, ডাক্তরে কয় রক্ত বুলে বাদ অইগেছে। রক্ত, এখন রক্ত বদলানি লাগে। ও কিতা ডাক্তরে কইলো বা? কিতা কইলো? বি পজিটিভ নি? বি পজিটিভ আছে। ও, B positive, A positive থাকে, এ নেগেটিভ। ও, বি পজিটিভ রক্ত লাগে। এখন রক্ত খুজাইয়া পাইয়ার না ইলা বাটে। এখন নিজর জাতর মাঝে তো দেখা লাগবো না। ও, জাত লাগবো তো, জাত নাইলে অইতো না, তোমার রক্ত কত বড় ব্যাপার, সারা শরীলর ব্যাপার ইগু। ও, তুই যদি আমারে থুড়া রক্ত দিতে রে ভাই, আমার জানখান বাঁচিলো অনে, বাঁচিলো অনে। ও। ওই যে কমাইয়া ফালিয়া রে বাবা। কমাইয়া ফালিয়া গপ করি নাই। কিতা কও, তা তো ঠাকু ভাই। আমি রক্ত দিলে তো, মনে করো, এক জাতর ঠিক আছে, অইলে তো কিলা দিলাইমু রক্ত, আমার শরীলর বাঁচা, আমার মানে পুষ্টি বাষ্টি কম নানি, আমি দিলে বাঁচতাম না, মারা যাইমু। এখন আমি রক্ত কানো পাইতাম কো, কানো পাইতাম রক্ত? ও, ডাক্তরে কবা আগুয়া, খান আগুয়া, হুনি যা। ডাক্তরে কইছে, কইছে ও যে আমার কম জাত যেগু যে, অগুর রক্তর লগে বুলে মিলে। এখন কো অগুর রক্ত আরাইয়া আমি বাঁচিতাম নি? ইগুর রক্ত আরাইয়া বাঁচায় আর মরায় সমান, মরায় সমান। ওটার লাগি চাইছিলাম নিজর জাতর মাঝে যদি কুনুগুর পাইতাম, ওটা কম জাতর রক্ত আরাইয়া বাঁচিয়া কিতা করতাম? ইতা বাঁচা অনে মরা বালা নায় নি? ও। এখন তো ওটার লাগি কইলাম, তুই থুড়া রক্ত দে রে ভাই, আমার জানখান বাঁচাই। ও ঠাকু ভাই, আমার আস্তা শরীলো শুষিয়া বার করলে 2-2.5 লিটার বার অইবো মনে হয়। ওটাও নি চিন্তা, তোমারে যদি আমি দিলাই, তে আমি বাদে মারা যাইমু, আমার হুরুতা মুরুতা ইতা জ্বালা, ইতা সব টানিবো কে। আর তোমার এমনে মরার টাইম অইগেছে, ইতা জাত দি কিতা করতায়, মরলে মরি যাও, অসুবিধা নাই। আর আমি এখন আবার যাইগি, আমার গরু ফুবর বন্ধ, বুঝছো না নি? আর তুমি বুঝো, কম জাত না বেশ যাইতে আমি, আচ্ছা, আসসালামু আলাইকুম, এখন যাইগি আপাতত, বাদে মিলমু। চিন্তা করলায় নি, চিন্তা করলায় নি, সারা জীবন থাকি জাত জাত কইয়া তারে নিজর বিরাদরির কইয়া কত মায়া করলাম, আর আইজ মরার সময় রক্ত এফুটা দেন না, রক্ত দেন না, চিন্তা করতরায় নি। চাচাজিরে কইছিলাম, রক্তর যদি বেশ দরকার অয়, তে আমরা দিলে অইতো নায় নি? তোর রক্ত বেটা কিতা ওটা বি পজিটিভ নি? বি পজিটিভ চাচাজি, আমি গতবার শীতর আগে একবার পরীক্ষা করাইছিলাম, ডাক্তরে কইছে যে আমার তো বি পজিটিভ। আচ্ছা নি? ও। আচ্ছা, দেখা যাইবো। তোর চাচিরে খবর দিছলে নি? চাচিরে, আপনে বেশি বাছাবাছি করলে লাগি সাহস করি মাতিয়ার না। চাচি লাগতো না, আমি নিজেও দিমু রাজি অইয়া তো আপনার। খবর দিছলে নি বেটা, আমি যে বেমার খবর দিছলে নি? জি না চাচাজি, আমি ফাউরি লাইছি কইতাম। বালা করছো, বালা করছো। ইতায় হুনলা নি কিতা নি, আল্লাহ মাবুদে জানইন। ইতায় হুনলা নি? টেলিফোন করি দিন না একবার, মোবাইল তো আপনার কাছে আছে। আর টেলিফোনর কাম নাই রে বাবা, টেলিফোনর কাম নাই। হ্যাঁ, ওই মরার আগে কমসে কম। ও তো আইছইন, চাচিজি। আসসালামু আলাইকুম। আছইন নি বালা? আলাইকুম সালাম। বালা কানো পাইতায়? কিতা অইছে তোমার? আমার কিতা অইছে? হেন্ডে দিকা না। কিতা বেটা শাল সালাম? তোর চাচাজির কিতা অইছে? আর কইও না গো চাচি। ডাক্তরে কইছে চাচার খুব কঠিন একটা রোগ অইছে। ইতা কিতা কস বেটা? রক্ত লাগে। B positive. ই কিতা কস বেটা? ও চাচি, হাছাউ। তখন রক্তর মিল অইছে নি? ওই, ডাক্তরে কইছে রক্ত না বদলাইলে আর বাঁচা অইতা নায়, আমার শেষ, আমার দিন শেষ। চাচিজি, আমার রক্ত বি পজিটিভ আছিল, তান লাগেও বি পজিটিভ। কিন্তু চাচি, আমি সাহস পাইয়ার না। যে চাচা যে গ্লাসো পানি খাইলে তাইন তুমার না বাধা নিষেধ করছইন। আইজ আমি কিলা রক্ত দেই? চাচি যদি সুপারিশ করতায়, তে চাচা রক্তটাইন আমি দিলাম অনে রে গো। আমার বি পজিটিভ রক্ত আছে। ই কিতা কস বেটা? অখন মরার সময়ও জাত পাত তুকাইরা নি কিতা? আর তান যেন এগু জাতিলা আছলো, ইগু কই অখন? ইগু কই? ইগে দের না নি অখন? ওই, হাছা কইছো, হাছা কইছো। অখন মরার সময় আর জাত পাত তুকাইয়া কিতা করতাম? অউ যেগুরে সারা জীবন আপন কইলাম, নিজর জাতর কইলাম, বড় জাতর কইলাম, অগুর গেছে রক্ত খুজিলাম। হে বেটায় কয়, তার শরীলো রক্ত নাই, হেউ মরি যার, মরি যার, আমারে 25 গ্রাম রক্ত দিতো পারতো নায়। আর অউ শেষ পর্যন্ত যেগুরে কামলা ফুয়া কম জাত কইলাম সারা জীবন, দূর দূর ছে ছে করলাম, অগুর রক্ত হারাইয়া বাঁচা লাগবো। অখন বুঝছো নি, জাত পাত করিয়া কিচ্ছু নাই, বুঝছো? সব মানুষও সমান। অখন তুমার বড় জাত কই গেল? দেখো দুলাভাই, তুমি তাইন অইলে আগর কালচারর মানুষ। অউ যেতা ইয়ে করছো, ইতা আগে আছলো, অখন নাই। বউত করছো, আর বউত আমরা সহ্য করছি শিক্ষিত মানুষ গতিকে। আর তো কেস মামলা করছি না, কেস মামলা করলে বুঝিলায় অনে কত ধানে কত চাউল। অইছে রে ভাই, অইছে, আর শরম খান দিও না, শরম খান দিও না। ওই, বাবা, আমারে মাফ করিস আল্লার ওয়াস্তে, মাফ করিস চাচারে। আর তুমি হাছা কইতায় সারা জীবন। জাত, জাত কইতে কইতে সারা জীবন গেল, সারা জীবন গেল, আর শেষ পর্যন্ত মরার সময়ও জাতিলা অগে চাইলো না, চাইলো না। আইজ থাকি আর আমারে তুমরা ডাক্তরর গেছে লইয়া যাও, আমারও বাতি উজায় রক্ত দিবো। আর যতদিন হায়াত আছে বাঁচিমু, আর যুদি বাঁচি, আর জাত কইতাম নায়, জাত কইতাম নায়, আমারে মাফ করিও।